พื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ เมื่อค่ำยามแลงของวันเสาร์ วันติ๊ด วันจันทร์ วันพุธ วันพฤหัสบดี วันอังคารนี่ก็ทุ่มซาวเถิง 4 ทุ่มโดยประมาณ ส่วนวันอันนอกนั้นก็ทุ่มซาวเถิง 2 ทุ่มโดยประมาณ จันทร์เจ๊า ศุกร์เจ๊านี่ก็ตี 5 เถิง 6 โมง วันนี้ก็เป๋นวันจันทร์ แล้วก็เป๋นวันโกน ญาติโยม วันโกนญาติโยมก็คงจะเตรียมเนื้อเตรียมตั๋วไปวัดไปวา วัดใก้บ้าน สำนักสงฆ์ใก้บ้าน ตี้พักสงฆ์ใก้บ้าน ไปกิ๋นไปตาน ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน วันนี้ก็เป๋นวันจันทร์ตี้ 21 แล้วญาติโยม นับเวลาก็เหลือแถม 10 วัน ก็จะหมดปี๋ 63 กิจก๋ารงานใดตี้เกิดขึ้นในกลุ่ม ในบ้าน ในชุมชน ช่วงนี้ก็มีเรื่องราว ข่าวคราวเกี่ยวกับโควงโควิดนะ กาดอย่าตกนะญาติโยม ตรงนั้นก็ยังอี้ ตรงนี้ก็ยังอั้น เปิ้นมีกำตลกปกฮาว่า อย่าไปคนบ้านโยมยุพินเน่อ ยุพินมันเป๋นจาใด ยุพินเปิ้นเป๋นคนอยู่สมุทรสาครเนี่ย มันก็เป๋นภาษาตลกนะ อู้กั๋น ตะคืนนี้ก็บ่ได้จัดรายก๋าน เพราะว่าไปงานเผาหรืองานพระราชทานเพลิงศพ ต้านพระครูสิริปุญญากร ซึ่งเป๋นหน่อเนื้อเจื๊อไขของปี้น้องอำเภอป่าซาง บ้านป่าซางอินทขิล ไปฮ่ำไปเฮียนอยู่วัดสรีบุญยืน หัวดอนลิงห้า ตำบลเหมืองง่า ซึ่งตำบลเหมืองง่านั้นเป๋นตำบลบ้านเกิด ตี้อาตมาภาพก๋ำเนิดเกิดตี้หั้น เป๋นบ้านต้นเผิ้งเหมืองง่า บ้านลุกป่าขามนะ แล้วก็ศรีบุญยืนนะ เป๋นบ้านใหญ่เนาะ เป๋นบ้านใหญ่ แต่ก่อนนี้เปิ้นเหื้อเฮืองรุ่งเรืองไปด้วยนิคม หมู่หอพักเนาะ หอพัก โอ้ เปิ้นฮ้องว่าแผ่นดินธรรม แผ่นดินทอง บ่าเดี่ยวนี้ก็ถือว่าลดลงไปเหลือ 50 เปอร์เซ็นต์เนาะ ก็ถือว่าบางหอเปิ้นก็รอดตั๋วไป กู้เงินกู้ทองมาแป๋งหอแป๋งหยังกั๋นเนี่ย 5 ห้อง 10 ห้อง 20 ห้อง 30 ห้อง 50 ห้อง บางตี้กว้างๆ หน่อยก็เป๋น 100 ห้องเนาะ ห้องเดือน 2,000 3,000 1,500 นี่นะ บ่าเดี่ยวนี้มันจะว่านิคมอุตสาหกรรมละปูนก็ทรุดตั๋วลงไป มันอิ่มตั๋วละนะ เหมือนน้ำ เวลามันเทเข้าน้ำเข้าคลอง เข้าบึง เข้าหนอง เข้าบวก มันก็เริ่มจะล้น ล้นออกมาเนาะ คายออกมาญาติโยม อันเนี้ยเป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องดูว่าทุกอย่าง ทุกสิ่งทุกอย่างไม่เที่ยง ไม่เที่ยง มีอันแปรปรวนเปลี่ยนแปลงอยู่เรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายก็เจ้นเดียวกั๋น อนิจจัง ทุกขัง อนัตตา นะ ไม่ใช่ตัว ไม่ใช่ตน ไตรรัตน์ คือพระรัตนตรัย ไตรสิกขา คือข้อกำหนดกฎเกณฑ์ ไตรทวาร ฝึกก๋าย ฝึกวาจา ฝึกใจ๋ ไตรลักษณ์นะ ลักษณะที่ไม่เที่ยง อนิจจัง ทุกขัง อนิจจังไม่เที่ยง ทุกขังเป็นทุกข์ อนัตตามิใช่ตัว มิใช่ตนนะ จึงนำมาเสนอหื้อญาติโยมได้ยินได้ฟัง คนเฮานั้นอยู่ในสังคมบางเตื้อบางประก๋าน ก็ต้องอยู่กับคนดีก็มากหลาย ฮ้ายก็มากนัก เปิ้นบอกว่าอยู่ในสังคมเปิ้นว่าต๋าบ่ดีนะ ขี้บ่ล้าง ตากบ่ฮ้อน ปากเหม็น เล่นไฟนะ ยะใดต๋าบ่ดี เป๋นคนต๋าบอดน้ำแจ้ง หันก็ว่าบ่หัน ฮู้ก็ว่าบ่ฮู้ ได้สัมผัส ได้ไปคลุกคลีก็ว่าบ่ได้คลุกคลี อันนี้เปิ้นบอกว่าไทยขี้ปดนะ เจ๊กกลัวอด ฝรั่งกลัวตาย ขี้บ่ล้างก็หมายความว่าเป๋นหนี้บ่ใซ้ หลบเลี่ยงเกี่ยงงอนอย่างอั้นอย่างอี้นะ อันนี้ขี้บ่ล้าง ขี้ลัก ขี้จก ขี้ขโมย ขี้ค้าน ขี้อ้างเนาะ ขี้เหล้า หน้าจ๋าขวัญ บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอานะ ขี้บ่ล้าง ตากบ่ฮ้อนก็เยียะบ่แล้ว เยียะไหนขว้างหั้น บ่เป๋นคนบ่มี เปิ้นฮ้องว่าบ่มีจุดยืนนะ บ่มีจุดยืนเป๋นของตั๋วเก่า อยู่ไหนเปิ้นก็เอาหัว เปิ้นอัน เปิ้นเอาฮู้ดัง ยืมฮู้ดังเปิ้นมาหายใจ๋ หรือเปิ้นอยู่ไหนเปิ้นแตงดังหัวอะ มันก็เป๋นลักษณะอย่างอี้แหละ โมทนาโยมแม่เรนูเน่อ หายไปเมินเนาะ ถ้าจะสบายดีเนาะ โยมแม่เรนูก้อนแก้วนะญาติโยม นี่ก็ขออนุโมทนาตวยเนาะ เยียะบ่แล้วหรือเยียะไหนขว้างหั้นเนาะ กิ๋นไหนขว้างหั้น เปิ้นฮ้องว่ากิ๋นอย่างคน เหี้ยอย่างสัตว์สี่ตี๋นนะ สัตว์สี่ตี๋นมีหยังพ่องเนาะ ไก่ก็สองนี่ หมูก็สองเนาะ สุนัขก็สองเนาะ ควายก็สอง งัวก็สองนะ เพราะฉะนั้น งัวควายนี่ก็เหมือนกั๋น เฮาเลี้ยงดูมันนะ เฮามีเปิ้นฮ้องว่าฮางหญ้าเนาะ แป๋งฮางหญ้าหื้อมัน มันก็กิ๋น กิ๋นหมดอะ เอาน้ำเกลือแร่ เกลือแร่ผสมน้ำเอาหดนะ มันหวดหมดอะ ถ้าเอาไว้ตังลุ่ม ย่ำย่ำซอกซอกเยียะ เยียะ เยี่ยวใส่เยียะ เดี๋ยวบ่กิ๋นแล้ว เอาขว้างแล้วนะ เยียะไหนขว้างหั้น เยียะบ่แล้วเนาะ ต่อมาก็คือปากเหม็น ขี้เหล้า ขี้อิจฉา ขี้นินทานะ ชอบทำลาย เอากำอู้ไปฟาดไปฟันเนาะ ไปเล่าขวัญคนนี้ ผัวเล่าขวัญเมีย เมียเล่าขวัญผัว ลูกเล่าขวัญป้อขวัญแม่ ป้อแม่เล่าขวัญลูก เล่าขวัญลูกตั๋วบ่ปอ เล่าขวัญลูกใป๊ลูกเขยแถม หลานใป๊หลานเขยนะ เออ ผ่อลอ ลูกใผหลานใผ ลูกมึงกา ผัวมึงกา อี่น้อยเหย อย่างอั้นอย่างอี้อะ ตี้จริงมันเป๋นเรื่องของละอ่อนเขา เฮาแต่งก๋านแต่งงานเขาลงตั้งไปแล้วก็จ้างมัน ละอ่อนตี้ลงตั้งไปแล้วก็ควรจะมองกลับมาว่า เออ เฮามาลงตั้งเพราะอะหยัง เพราะป้อแม่เปิ้นอนุญาต บ่ใจ้ว่าเอ็กเอ็กแพแพ จวนเปื้อนจวนฝูงมากิ๋นเหล้าเมายา ป้อแม่ตั๋วจะกิ๋นหยังบ่กิ๋นหยังบ่ฮู้ แต่ป้อแม่ป่วยอยู่ก็ดี บางคนเนี่ย โอ้ย ไปเมาเมีย สุมาเต๊อะ ไปเมาเมีย ไปเมาผัว อย่างอาตมาภาพเกยว่านะ คนเฒ่าป้อจายป่วยบ่สบาย อยู่บ้านนี่ป้อจะต๋ายวันต๋ายพูกแล้ว เออ พอเขาเอาไปโฮงพยาบาล หมอก็ดี ผู้ช่วยหมอก็ดี พยาบาลก็เปิ้นอาบน้ำปะแป้ง ป้อนข้าว อาย อายเหียกู้กำอะนะ เออ พอตังบ้านมา บ่อยากจะปิ๊กบ้านอะ นั่งอยู่บนเตียงขาวจ๊อดลอด พยาบาลเอาแป้งใส่หน้าใส่ต๋าหื้อ ป้อนข้าวกิ๋นกำเป๋นกำ สามกำ เจ็ดกำ 10 กำ 12 กำ อยู่บ้านนะ เอ้า กิ๋นข้าวเน่อ เอาข้าวหื้ออย่างหมูอย่างหมาเนาะ จะว่าจะเอี้ย กำภาษาจาวบ้านนี่นะ เอาข้าวหื้อวางหื้อนะ มันเป๋นอย่างอี้แต๊ เออ แทนตี้จะ กับข้าวก็เย็นเนี่ย แก๋งก็บ่โธ่ แก๋งกาด ยิ่งเมื่อเจ๊าซ้ำฮ้าย โผดโธ่ ผ่อเหลียวผ่อนี่มีก้าเหื่อแก๋งอะญาติโยม อุ่นก้าหยังก้า เมื่อเจ๊าคนเป๋นพยาธิ คนบ่สบายเนาะ ตัดสินใจ๋อยู่ตวยกั๋นแล้ว สุมาเต๊อะ บางรายนี่นอนตวยกั๋นมาก่อนเนาะ อยู่ตวยกั๋นจ๋นปอมีลูกมีเต้าเนาะ เออ ใก้จะเป๋นเจ็บไข้ได้ป่วย กิ๋นยา กิ๋นยุกกิ๋นยา เมื่อค่ำเมื่อคืนอาจจะเป๋นผัวเป๋นคุงเป๋นไข้กา เอาน้ำอุ่นน้ำเย็นมาเจ็ดเนื้อเจ็ดตั๋วหื้อเยียะ ป้อบ้านก็เยียะหื้อแม่บ้านได้ แม่บ้านก็เยียะหื้อป้อบ้านได้เยียะ บ่ต้องไปอายกั๋นนะญาติโยมเหย ก็ต่างคนต่างฮู้ ฮู้กั๋นอยู่นะ ฮู้ ฮู้อยู่เนาะ ซึ่งก็บ่ควรจะเปิดเผย เฮาก็ฮู้กั๋นอยู่สองคน ป้อแม่ต๋ายายอยู่ตวยกั๋นสองคนต๋ายาย บางรายนี่ เออ ป้อบ้านแม่บ้านอยู่บนเฮือนปู๊น ป้อบ้านไปอยู่แถมตี้นึ่งเยียะ มันก็เลยเป๋นบ่าเป๋นเรื่องนะ เมื่อยังสุขสบาย ป้อบ้านก็โคคะนะโม แม่บ้านก็โคคะนะโมนะ มันเป๋นแบบเนี้ย เออ เจ็บเป๋นเย็นอุ่น จับกับข้าวกับป๋า กิ๋น ทำกับข้าวกับป๋าสุกแล้ว อุ่นแล้วก็เอาลง ยกลงมาเนาะ กิ๋นตวยกั๋น ยกกิ๋นข้าวได้ ต่างคนต่างมา ยกกั๋นข้าวมา แม่บ้านก็ต้องดูแลเนาะ แม่บ้านก็ทำกับข้าว เมื่อเจ๊าก็ควรจะเป๋นข้าวสวยเนาะ ข้าวสวยก็ได้ เมื่อตอนควรจะเป๋นข้าวนึ่งเนาะ เมื่อแลงเปิ้นฮ้องเมื่อเจ๊ามื้อทอง เมื่อตอนมื้อเงิน เมื่อแลงมื้อทองแดงเนี่ย ก็จะได้ทักทาย จะได้อยู่กั๋นกับข้าวกับป๋า เฒ่าแล้วแก่แล้วก็กิ๋นเผ็ดกิ๋นหยังแต๊ กิ๋นหวานกิ๋นเค็มแต๊ก็บ่ดีนะ กิ๋นแล้วกิ๋นเค็มเป๋นโรคไต กิ๋นหวานก็เป๋นเบาหวานเนาะ กิ๋นเผ็ดก็ปอฮ้ายปอดีเนาะ อันเนี้ยเป๋นเรื่องตี้จะต้องอยู่เอาใจ๋ใส่กั๋น บ่ต้องไปว่าหื้อกั๋น บ่ต้องไปกองหาลูก ไปกองหาหลาน ไปกองหาลูกหาเต้า มันไปแต่งก๋านแต่งงาน ก็อย่างเฮาเป๋นละอ่อนหนุ่มก็เหมือนกั๋น ไปหั้นไปนี่ ป้อแม่จะเป๋นจาใด เฮาก็บ่หัน เฮาก็บ่ฮู้อะ เฮาบ่าเดี่ยวนี้เฮาเป๋นผู้สูงวัยแล้ว ยิ่งเซาะว่าหากิ๋นบางรายนี่ กึ๊ดผิดก็กึ๊ดถูก บ่เอาลูกเอาหลานมาหื้อป้อแม่เลี้ยงเนี่ย ป้อแม่จะไปไหน บางทีก็ต้องไปโล่นกับเต้ากับล้ม กับลูกน้อยหลานน้อย กับลูกกับเต้าเนี่ย ป้อแม่มันก็ไปตางหน้า อย่าละหื้อป้อหื้อแม่ได้ดูแลลูกหลาน มันกำซ้ำกำซัดนะ ซ้ำแล้วซ้ำแถมเนาะ เพราะฉะนั้นอันนี้ถือว่าบางเทื่อบางประก๋าน บางสิ่งบางอย่างนี่ก็ต้องทำความเข้าใจ๋ป้อ หื้อป้อได้ดูได้แล ป้อแม่เปิ้นก็มีสังคม เฮาแป๋งละอ่อนมาแล้ว มีลูกมีเต้ามาตวยกั๋นแล้ว เฮาก็ควรจะต้องดูอะ มันต้องหื้อมันฮู้ มันสมควรแก่วัย ฝ่ายป้อบ้านก็มี ฝ่ายป้อผัวแม่ผัวก็ดี ฝ่ายป้อเมียแม่เมียก็ดีนะ ต้องปันกั๋นเลี้ยงก่ะ ดูวันเสาร์วันอาทิตย์เฮาก็จะต้องดูแลลูก เฮาดูแลบ่ได้ เฮาก็ต้องเอาไปฝากนะ บ่ใจ้ว่า เออ ละหื้อป้อหื้อแม่ บางรายนี่แต่งก๋านแต่งงานเป๋นครูบาอาจ๋ารย์ไปแล้ว เออ เอาหลานมาหื้อป้อหื้อแม่เลี้ยง ตางก็ส่งพ่อง บ่ส่งพ่องนี่นะ อาตมาภาพก็ฮู้จักหลายคน เปิ้นอู้หื้อฟัง โอ้ ตุ๊กกับหลานต้านมหา ไอ้เราเปิ้นขับรถโดยสารพ่อง ขับรถไปส่งไปหั้นไปนี่นะ ป้อมันบ่ส่งมาหื้อ ก็เตื้อก็เฮาจี้ไปก็หื้อมา เตื้อก็อาทิตย์ละ 700 อาทิตย์ละ 500 บางเตื้อก็อาทิตย์ละ 300 ก็ลูกสองคนหื้อเฮาจ่ายให้กู้อย่าง เฮาก็มีภาระ ถ้าเฮาว่าก็หยังล้ำเหลือ หยังอั้นหยังอี้อะ มันเป๋นอย่างเงี้ย ซ้ำแล้วซ้ำแถม ครอบครัวเป๋นจาใดบ่ฮู้นะ เพราะฉะนั้นมันบ่มีบัญชีอะนะ เปิ้นฮ้องว่าบัญชีชีวิตนะ รายรับรายจ่ายในเหลือ เฮาจะเยียะจาใดอะ เฮาบ่ต้องไปสอนหื้อลูกเป๋น บ่ต้องเลี้ยงลูกหื้อเป๋นเจ้าเป๋นนายนะ ป้อแม่ตุ๊กอุ้มเฒ่าเต๊าต๋ายนะ ถ้าเลี้ยงลูกหื้อเป๋นขี้ข้า ป้อแม่สุขสบายกุ้มเฒ่าเต๊าต๋าย เพราะฉะนั้นอันเนี้ย ปากเหม็น ขี้เหล้า ขี้ว่า ขี้นินทา ทั้งต่อหน้าและลับหลัง อาจจะเอาชนะนะ เล่นกับไฟนะ ไฟ คือไฟป้อ ไฟแม่ ไฟครูบาอาจ๋ารย์ ไฟผู้สูงอายุ ไฟบัณฑิตนักปราชญ์ตังหลาย เล่นกับไฟ บางเตื้อประมาทลาสา เป๋นศรัทธาจาวบ้านไปดูถูกตุ๊เจ้าพระเณร พระเณรในวัดก็ไปดูถูกศรัทธาจาวบ้านเนี่ย อันนี้อาตมาภาพอยู่วัดจ๊างก๊ำนี่ ปี๋หน้านี่ครบ 20 ปี๋นะ ครบ 20 ปี๋ เดือน 27 มิถุนานี่ครบ 20 ปี๋ ตี้อยู่วัดจ๊างก๊ำนี่นะ 27 มิถุนา 2564 นะญาติโยม ครบ 20 ปี๋บริบูรณ์ เพราะมาอยู่นี่ 27 มิถุนา 2544 เนาะ นี่ก็ถือว่าครบ 20 ปี๋บริบูรณ์ วันตี้ 27 มิถุนา เป๋นคนตี้มีบันทึกไว้นะ บันทึกไว้ จารึกไว้ แม้กระทั่งจะได้เป๋นเจ้าอาวาสวัดนี่ก็เหมือนกั๋น ศรัทธามากี่คน บ่เอาเฮากี่คน ก็จ๋ำไว้ทุกสิ่งทุกอย่าง เป๋นคนตี้เก็บจด บ่ใจ้เก็บกดนะ คนใดเอา คนใดบ่เอาเนาะ เพราะฉะนั้นแต่ละคนก็บางคนตี้เปิ้นบุญญาวาสนาแก่กล้า เปิ้นก็ยังเป๋นมนุษย์สมบูรณ์แบบอยู่ บางทีบางครั้งมาจ้วงจาบตรงนั้นตรงนี้ ก็ถือว่าบ่ได้มาสร้างความเดือดร้อนหื้อคนผู้ใดใผผู้นึ่ง บางทีบางครั้งศรัทธาจาวบ้านตี้ศีลห้า ก็ฮู้สึกว่าจะก้าวก่าย จะวุ่นวายเนาะ ความเป๋นพระเจ้าพระสงฆ์ทุกวัดอะนะ บางทีก็ไปอวดฮู้ ไปอวด อาตมาถือว่าบางอย่างถ้าทำได้ ไม่เดือดร้อนศรัทธาทำ ไม่เดือดร้อนตัวเองทำ ไม่เดือดร้อนวัดวาอารามบ้านช่องหอเรือนนี่ทำนะ แต่ถ้าเดือดตรงกันข้ามจะไม่ทำนะ เป๋นเจ้าอาวาสมาจะ 20 ปี๋ได้แล้ว บ่เกยเก็บศรัทธาสตางค์จาวบ้าน ถ้าจะทำก็ทำ บ่ทำก็บ่ได้ว่า จะกิจกรรมอันใด กฐินผ้าป่านี่มันเป๋นเงินเข้าวัดอยู่โดยตรงอยู่แล้ว ถวายพระถวายเณรเหีย เฮาก็เก็บก้า ก้าน้ำก้าไฟเหียเนี่ย ก้าไฟก็เดือน 3,500 นี่อย่างน้อย อย่างแน่นอนก็คือ 3,500 มันตึงได้เสียอยู่แล้ว ก้าเน็ตแถมเนี่ย ก้าละอ่อนไปโฮงเฮียนแถมเนี่ย ก้าใจ๊จ่ายจิปาถะ ครอบครัวเป๋นครอบครัวใหญ่ เดี๋ยวก็อันนั้นลุ ก็เดี๋ยวก็อันนี้เสียนะ บางทีก็สายไฟเมินกา แป๊บน้ำท่อแอสซาลอนมันเมินกาอะ ตะวังก่อนนี่ ซื้อเครื่องตัดหญ้า ตังสะพาย ตังยู้นะ เครื่องปั๊มน้ำนะ อุปกรณ์กับเครื่องใจ๊ไขควงกาเนี่ย หลายตังค์นะ ใจ๊ไม้สะปะว่าไม้ทำไม้หื้อมันเป๋น พอมีวัวมีควาย วัวควายก็เอาขึ้นไปบนดอย เหลือนี่อย่างละตั๋วเนาะ เหลืออัน บุญเสริม บุญเสริมกับบุญทรัพย์อยู่ตวยนี่สองตั๋ว ตั๋วแม่ญิงหรือแม่เป๋นตั๋วแม่ งัวตั๋วควายตั๋ว เอาไปส่งหื้อต้านอาจ๋ารย์ไกรวุฒิ ขุนแม่วางปุ้น 10 ตั๋วพอดีเนาะ 10 ตั๋ว เอาไปไว้ 12 ตั๋วเนาะ เอาไปไว้ตางบน เพราะว่าช่วงนี้เปิ้นนั้นตางบนดอยนี่เปิ้นมีน้ำห้วยไหลเลาะเลาะเนาะ ก็เลยเอาไปไว้งัวช่อง ควายช่อง เวลาเลี้ยงแบบปล่อยอิสระ กิ๋นวันค่ำแหละ กิ๋นๆ นอนๆ เถิงเวลาเปิ้นก็เอามาเข้าแหล่ง ของเฮานี่มันเอาไว้นี่อย่างละตั๋ว ตั๋วควายตั๋วก็ โอ้ย อ้วนปึ๊กเลยไปเดี๋ยวนี้นะ อันนี้ก็ถือว่าญาติโยมสาธุชนมีโอกาสก็แวะไปเวียนมา เฮาจะเอาหื้อเปิ้นไปหมด มันก็ดูโหลงเหลง โล่งหูโล่งต๋าเนาะ ก๋านจัดกิจกรรมงานตั้งธรรมมหาชาตินี่ก็เหมือนกั๋น จะตั้งในศาลาพุทธมงคล 108 แต่ว่าก็ตั้งไม้จ้ำชะต๋าไว้ 12 ซุ้ม ไม้ค้ำชะต๋านี่ตัดมาได้ 16 ปี๋ละ ตั้งแต่ปี๋แรกๆ นะ ไม้ก๊ำ ไม้คูน ไม้หนูน ไม้โจก เวลาเดินทางไปตางใดหันไม้ง่ามเนาะ มันเป๋นง่ามธรรมชาติ ส่วนมากเฮาหันไม้ค้ำชะต๋า มันจะเป๋นไม้ตี้เปิ้นแต่ง เปิ้นเจาะแล้วก็เอาไม้เข้าไป มีสองแง่สามแง่งเนาะ มันเหมือนกับเงี่ยงป่าแกด เงี่ยงป่ากดเนาะ มันบ่ใจ้อย่างอั้น ของอาตมาภาพนี่เป๋นแง่ เปิ้นว่าเป๋นง่ามธรรมชาตินะ อันใดบ่ดีก็เอามาเปลี่ยน บางทีไปขึ้นดอยลอยห้วย ก็จะตัดไว้ 6 ศอกเนาะ 7 ศอกเนาะ 7 ศอกไว้ก่อน แล้วก็เอามากลึง เอามาเหลา เอามาขัดเนาะ เอามากลึงหื้อมันเป๋น เอามือลูบแล้ว เอามือลูบขึ้นลูบลง โดยเสี้ยนบ่ปักมือนะ ทาสีเหลือง ทาสีแดงอย่างเงี้ย มีเวลาก็จะเขียนลายใส่อย่างเงี้ย นี่ก็ถือว่าเป๋น คงจะมีวัดเดียวในละปูนนี่นะ สวมชั่ว ทำมามีจ้อน้อยตุงใจ๋เนี่ย กล้วยอ้อยป๊าวตาลทำ อาตมาภาพก็เป๋นคนยื่นโยงองค์การ อันนี้ทำหื้อญาติโยมสบายสบายนะ แต่ขอหื้อมีก๋านปู๋จาครู เถิงวันนี้เวลาใผไปใผมา เปิ้นจะมาทำบุญสืบชะต๋า ก็เว้นเดือนเสียประจ๋ำ วันเสียประจ๋ำเดือนเนาะ 4 8 12 เสียศุกร์กับพุธเนาะ ศุกร์กับพุธนี่จะบ่ทำ โดยมากวันเสียนี่จะบ่ทำ บ่ใจ้ว่าหยิ่งยโสโอหัง ครูบาอาจ๋ารย์เปิ้นปฏิบัติธรรมก็ปฏิบัติกั๋นมาแบบนี้แหละ ก็วัดอื่นตี้เปิ้นทำก็เจิญนะ ก๋านจะมาสืบชะต๋าก็ต้องทำต๋ามขั้นต๋ามต๋อน อัตลักษณ์เฮาว่า นโยบายเฮาว่า ต้องโทรศัพท์ถามว่า เออ จะสืบชะต๋ามาเป๋นหมู่เป๋นคณะ อย่างยกตั๋วอย่างเช่น บังสกุลนะ บังสกุลก็คือสะเดาะเคราะห์ ส่วนมากครูบาอาจ๋ารย์เปิ้นก็จะสอนกั๋นมาว่า หื้อเอาผ้าขาวมาเอง คลุมร่างตั๋วเองได้ ก่อนจะสืบชะต๋า บ่ใจ้ว่าเถิงเวลานี่ก็ก๋ำสวยมาเก๊กเด็กเก๊กเด็ก จะมาบังสกุลนะต้านมหา ก็สวยก็ยังบ่เอามา อันผ้าขาวก็ยังบ่เอามา เมื่อถวายไปแล้ว เฮาหื้อตุ๊เจ้าเปิ้นถอดเปิ้นถอนเนาะ ตุ๊เจ้าเปิ้นก็จะบังสกุลหื้ออะ เสร็จเรียบร้อยเปิ้นก็จะถอดถอนหื้อในตั๋วเฮาครับ ปิดอันโดยพุทธคุณ สิบพระคุณ หื้อถอดถอนหื้อเฮาสู่สุขสบาย บางทีบางครั้งมาสืบจะต๋าก็ต้องเอาสัตว์ป่อยมาตวย รายละเอียดเหล่านี้ถือว่าสืบๆ กั๋นมา บางคนก็บ่ฮู้เรื่อง เถิงเวลาบ่าย 2 บ่าย 3 จะมาสืบจะต๋าก็มี บ่ใจ้ว่าบ่ใค่เยียะนะ แต่ว่ามันบ่ใจ้เวลาเนาะ อย่างเฮาหั้นช่วงปี๋ใหม่เนี่ย บางตี้นี่สืบจะต๋าตี 1 ตี 2 เนี่ย 8 โมง 9 โมง 2 ทุ่ม 3 ทุ่ม ซึ่งมันบ่ใจ้ฮีตนะ ซึ่งบ่ใจ้ฮีตใจ้ฮอย สวดมนต์ข้ามปี๋ก็ใจ้อยู่นะ เฮาบ่จะได้สืบจะต๋าโล อย่างวัดพระธาตุก็ดี หลายวัดอาจจะยุติก๋านจัดกิจกรรมก็ได้ เพราะว่าบางเตื้อนี่โควิดมันก็ระบาดเข้ามานะ อย่างตี้เฮาทราบในอันประกาศประชาสัมพันธ์ของหน่วยงานสาธารณสุขเนาะ ตี้จังหวัดสมุทรสาครนี่ก็เป๋นพันกั๋นไปเดี๋ยวนี้นะ บ้านเฮานี่ก็บ่ฮู้ว่าใผเป๋นใผเนาะ แต่ถ้าเฮาหันเฮาฮู้กั๋นในกลุ่มชุมชนเฮา ในหมู่บ้านเฮา ในครอบครัวเฮา เฮาก็พยายามบ่ต้องไปเล่าขวัญกั๋น บ่ต้องไปจุมนุมกั๋น วงขี้เหล้าเนี่ยสำคัญญาติโยม อย่างตะคืนเนี่ยอาตมาภาพไปเผาศพ 6 โมงป๋ายออกจากวัดจ๊างก๊ำเดินทางไปอันวัดสิริบุญยืนก็หันมีหลายร้านนะ เฮาหลบหั้นหลบนี่นะ เข้าซอกเข้าซอยตี้มันรถบ่พลุกพล่านเนาะ แต่ว่ามันเป๋นวันติ๊ด โอ้ ก็มานั่งหัวงมก็โงะเป๋นตี้ เป๋นตี้ อันถือว่านะ เหล้ามันใส่ข่าเนาะ กิ๋นแล้วก็ข่า ข่า ข่านะ ก็กิ๋นกั๋นอยู่ บ่จะหาใส่มงใส่แมสนะ นั่งกิ๋นกั๋น แม่ญิงเป๋นคนขาย อย่างว่านั่นน่ะ ใส่ผ้าคอเลิกอย่างเงี้ย แม่ญิงตี้เปิ้นขายเหล้านั่นนะ อยู่ห่างก็ประมาณสัก 2 ศอก อยู่หลายโต๊ะหลายปุ้นน่ะ แม่ญิงนี่ แม่ญิงขายเหล้านี่อยู่ต่ำเหลือคนซื้อคนกิ๋นเนาะ ไอ้หมู่นั่งห้อยขานั่นน่ะ อย่างเฮานึกมโนภาพเอาเนาะ บางเตื้อเฮานั่งรถผ่านรถติดรถอย่าง โอ้ ร้านนี้อย่างใดเนี่ย แม่ญิงก็บ่โต้ษเต๋มตี้ได้ สำหรับตี้เปิ้นเซาะหาสตุ้งสตางค์เนาะ ขายเหล้าขายหยัง เปิ้นก็อยู่แถมระดับนึ่งเนาะ คนกิ๋นก็อยู่แถมระดับนึ่ง บ่าวหนุ่ม บ่าวใหญ่ บ่าวน้อย คนเฒ่า หัวขาวหัวดำ สองสี สามสี ตึงจายตึงญิง แม่ญิงก็หัวหงอก หัวหลายสีใหญ่นะ หลายตี้หลายตาง เวลาเฮาเดินตางไปเตศน์ เวลาเฮาเดินตางไปหั้นไปนี่ อาตมาภาพนี่จะหลบเส้นตางตี้มันคนพลุกพล่านเข้าไปต๋ามซอกต๋ามซอย เฮาจะฮู้จะหันว่า เออ เมื่อแลงเนาะ บ่ใจ้ว่าสะลุ้มค่ำ 3 โมง 4 โมงนะ มันเริ่มแล้วเหรอ ปิ้งจิ๊น ปิ้งหยัง ปิ้งย่างนะ กางหมูกางหยังกางเนี่ย เขาเริ่มเอามากิ๋นกั๋นเหรอ นั่งกิ๋นกั๋น บางทีแต่ก่อนเนี่ยไปเตศน์ ไปบรรยายธรรมคลื่น 104 วัด คลื่น 104 กับคลื่น 87 เมื่อค่ำยามแลงก็ปะโธ่ มาตึงจุมกั๋นเป๋นตี้ เป๋นตี้ อันเนี้ยเป๋นเรื่องตี้เฮาต้านตังหลาย เรื่องเล่นกับไฟ ลบหลู่คุณป้อคุณแม่ ลบหลู่คุณบาอาจ๋ารย์ ทำหน้าตี้ตุ๊หลวงซะ ตุ๊หลวง ลบหลู่คุณศรัทธาจาวบ้าน จาวบ้าน จาวบ้านจาวเมืองโดยมาก ตี้เป๋นศรัทธาคุรุอุปัฏฐากวัดนั้นวัดนั้น ก็มักจะดูถูกพระเจ้าพระสงฆ์พระเณรเถรน้อย เรื่องกิ๋นเรื่องตานก็เหมือนกั๋น ต๋ายเป๋นเหม็นเน่าในหมู่บ้าน แรกเริ่มเดิมที บ่าก่อนเดิมออนมาเปิ้น อย่างพระเจ้าศรัทธาวัดไหนต๋ายเนาะ เปิ้นก็จะเอาตุ๊เจ้าวัดนั้นน่ะเป๋นตั๋วตั้ง บ่ใจ้เป๋นเก๊านะ เป๋นตั๋วตั้งตั๋วตี๋ ตุ๊เจ้าพระเณรเฮามีกี่ต๋น มันมีนักเกินพอดีก็บ่ไหวเนาะ นิมนต์ตุ๊เจ้ากี่ต๋น ถ้ามันว่าบ่มีบ่หลายก็ยกวัดอะ ตุ๊ก็เอาหมด เณรก็เอาหมด ก็มาเริ่ม สมมุติว่าเฮาจะเอาตุ๊เจ้า 10 กา 8 กา 6 กาอะ งานมงคลนี่เปิ้นเอาเก้าเนาะ เอาคี่ 3 5 7 9 เนาะ แต่ถ้างานอวมงคล งานขาวดำนี่เปิ้นเอากู้ งานอวมงคลนี่เปิ้นเอากี้ 3 5 7 9 เนี่ยนะ เปิ้นก็จะถามว่าตุ๊เจ้าวัดเฮามีกี่ต๋น สมมุติตุ๊เจ้ามีตึงตุ๊หลวงนี่เนาะ ตุ๊เจ้าวัดเฮามีห้า ก็ต้องไปเอาตางนอกแหมสี่ แหมสองกา แหมสี่กา จะเอาของเฮามีสี่ มีห้าเนาะ ก็เอาตางนอกมาแถมสามก็เป๋นแปด ถ้าเอาตางนอกมาเป๋นแหมห้าก็เป๋น 10 เนี่ย แล้วแต่ก๋ำลังทรัพย์ของเจ้าภาพนะ อันนี้ถือว่าเป๋นส่วนนึ่ง งานมงคล บ่ใจ้ว่า เออ บางเตื้อบางประก๋านนั้นเป๋นสิ่งตี้บ่ควรบ่เหมาะนะ แต่ก่อนนี่อย่างบ้านเกิดอาตมานี่ต้นเผิ้งเหมืองง่าเนี่ย เวลาเปิ้นต๋ายปุ๊บเนี่ย ศรัทธาจาวบ้านต๋ายปุ๊บ เปิ้นก็จะมอบหื้อเจ้าอาวาส ตุ๊หลวงกับปู่จารย์ก็อู้กั๋นว่า เออ ตุ๊เจ้าวัดเฮามีสาม จะเอาตุ๊เจ้า 10 เนี่ย ก็ ก็ไปเอาตางนอกแถมเจ็ดเนี่ย เณรวัดเฮานี่เอาหมด ไปจูงศพลอ เณรนี่จูงศพ บางตี้เรื่องปัจจัย ใส่ปัจจัยก็เหมือนกั๋นนะ บางทีก็ใส่ 100 นี่มันควรจะพัฒนาได้แล้วนะ บางเตื้อนี่เณรจูงพาหิ้วไป 2-3 กิโล เมื่อใดก็ 100 สวดอภิธรรมก็เหมือนกั๋น อย่างลำปางเนี่ย ไปลำปางเป๋นต้น สมมุติว่าลำปางคืนวันนี้คืนตี้ 1 ตี้ 2 ตี้ 3 นะ คืนสุดท้ายจะมีเจ้าภาพอยู่ 10 คณะ 10 คณะนี่เปิ้นก็จะเอาคณะ สมมุติว่ามันจะมีกัณฑ์เตสน์เนาะ กัณฑ์เตสน์ กัณฑ์สวด กัณฑ์สวดสี่ กัณฑ์เตสน์นึ่งก็เป๋นห้า เปิ้นก็จะใส่ปัจจัยลูกบ้านมาห้าซอง ห้าซอง เปิ้นจะมาถวายองค์เตสน์ซองนึ่ง พระสวดแถมสี่ซอง นิมนต์ชุดเจิญมา แล้วส่วนตี้เปิ้นจะเอาฮอมเจ้าภาพ เปิ้นก็ฮอมแถมต่างหากนะ สมมุติว่าเปิ้นฮอมใส่มาซอง 20 บาทกา 30 บาทกา 50 บาทกา 100 บาทกาเนี่ย ตุ๊เจ้าตี้เปิ้นสวดเปิ้นเตสน์เปิ้นก็จะได้เต้ากั๋น ตุ๊เจ้านักเตสน์ โดยพระนักเตสน์นี่ก็จะได้นักเหลือน้อย สมมุติว่าใส่ 20 นะ มันมี 10 เจ้าภาพเนี่ย ก็ยังแควนนะ ก็กุ้มก้าฮ่ำก้าเฮียนก้าใจ๊ก้าจ่ายเขาเนี่ย อันนี้คือลำปางจะเป๋นแบบนี้ บ้านเฮานี่ โอ้ เตื้อเฮานั่งผ่อนะ ตุ๊เจ้าสวดอภิธรรมก็ซองเดียวนั่นเนาะ ตุ๊เจ้าเตสน์ก็ซองเดียวนั่นเนาะ เจ้าภาพเป๋นห้าเป๋น 10 เจ้าภาพ คุณนั่นท่านนี่นั่น ท่านตำรวจ ท่านทหาร ท่าน อสม. ท่านครู อาจ๋ารย์นั่น ผ่อ เจ้าภาพเก็บเรียบนะ เจ้าภาพบ้านเฮานี่โดยมากยังไม่เข้าใจ๋นะ ยังไม่เข้าใจ๋เรื่องก๋านเป๋นเจ้าภาพ อย่างลำปางนี่หันชัด พะเยานี่ก็หันชัด เปิ้นเป๋นเจ้าภาพลอ 10 เจ้าภาพก็ 10 ซอง ซองละเต้าใดเปิ้นบ่ได้ว่า ญาติโยม ส่วนมากก็จะหันแบงก์ม่วง แบงก์หม่นไปเมืองนอกนะ แบงก์ม่วง แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ ชอบเข้าวัดเข้าวานะ อันนี้เปิ้นว่าแบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ เข้าวัดเข้าวา จะไปลืมเนาะ ญาติโยมลา เวลาก็ใก้จะหมดแล้ว เหลือแถม 8 นาที ปี้น้องตังใดใค่โทรศัพท์เข้ามาอู้จ๋าทักทายกั๋นก็โทรเข้ามาได้เนาะ 0861875325 โทรกั๋นเข้ามาได้เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อยู่จุดไหนม่องใด ได้เป๋นก๋ำลังใจ๋ก็ดี จะอู้จะจ๋าหยังก็ดี ปี้น้องดอยสะเก็ด ปี้น้องสันทราย ปี้น้องสันทรายเข้าแต้นเนาะ วันตี้ 29 ปะกั๋นตี้วัดเข้าแต้นหลวง มีบ่าถั่วดิน มีงาขาว งาดำ งานุกเข้า น้ำอ้อย น้ำเผิ้ง ก็มารวมกั๋นได้เนาะ วันตี้ 29 จะไปวัดเข้าแต้น งานทำบุญ เจริญพรแม่จันดี ปิดวิทยุหื้อเน่อ เจ้า ก๋ำลังใจ๋หื้อเน่อ ฟังชัด เหมือน เจ้า ฟังชัดเจนเนาะ เจ้า เป๋นก๋ำลังใจ๋ เจ้า เข้าใจ๋ดี เป๋น เจ้า เหมือนกั๋นเน่อ เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า อันเถิงเวลากิ๋นตานต๋ายเป๋นเหม็นเน่า เจ้าภาพกั้งสุมาเต๊อะ เมืองเปิ้นว่า คนเมืองเปิ้นว่ากั้งยังอีหล้าจะเอาผัวเนี่ยนะ เอาอันนั้นก็ยังอี้บ่เกยแล้วเนาะ เจริญพรแม่สีทอน เจริญพร ไหว้สาเจ้า เปิ้นได้ความหนาวมาแหมได้ หนาว หนาวขนาดหลังหิงไฟกั๋นนี่ อันเผาข้าวหลามเนาะ เจ้า วันตี้ 8 จะขึ้นมาวัดศรีสุพรรณก่อนเนี่ย วัดศรีสุพรรณ เปิ้นจะเข้ากรรมลายต้าลายหน้าอยู่ อ๋อ แม่คำ กะ เจ้า อาจ๋ารย์มากะ จะไปเตสน์ มาเข้ากรรมกะ เออ จะไปเตสน์งานวันตี้ 8 เมื่อคืนไว้ อ๋อ อยู่ไก๋กั๋นนั่นเนาะ เจ้า อยู่ไก๋ ปี้น้องว่าอาจ๋ารย์จะมาวัดจอมพอว่า ใก้ ลุ่มหั้นน่ะ ลุ่มจอมพอน่ะ พระเหี้ยว ค่ะ เขาจะแป๋งอันเมรุกะ ค่ะ ก็เลย ตะวาก็ปะหมู่อันเจ้าอาวาสวัดศรีสุพรรณเจ้าของงานนะกะ เจ้า เปิ้นมาเผาศพตังเพศหรอ อ๋อ เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า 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 ปี้แม่สีทอนตาก้อเนาะ วันตี้ 8 มกรา ปุ้นญาติโยม วันตี้ 8 มกรา แล้วหลังจากนั้นก็วันตี้ 10 ป๋ายก็คงจะ ลารายก๋านไปหลายวันเนาะ 18 17 18 19 นี่ก็จะได้เข้าสอบสนามหลวงแผนกบาลี เป๋นปี๋ตี้ 7 นะ เป๋นปี๋ตี้ 7 ครั้งตี้ 7 ปี๋ตี้ 2 ในราชกาลปัจจุบัน อาจจะผ่านเมื่อใดก็บ่ได้ไปเครียด ญาติโยมทำไปต๋ามภาระ บางทีบางครั้งก็ คนเฮามันมีความฝัน มีความหวังเหมือนกั๋นหมด คนเจ็บไข้ได้พยาธิก็ใค่หายจากเจ็บไข้ได้พยาธิ คนตี้อยู่สุขสบายก็ขอหื้อสุขสบาย อยู่ตวยกั๋นใหม่ๆ บ่ใจ้ไปว่าคนเฒ่าจะต๋ายนะ คนหนุ่มก็ต๋ายเยอะบ่าเดี่ยวอะ อันโดยเฉพาะวูบนี่นะ เป๋นกั๋นนักญาติโยม ตุ๊เจ้าเมืองลี้ วัดวังมน สวดมนต์ จะสวดมนต์ ห่มผ้าครองผ้าอย่างเรียบร้อย เสร็จเรียบร้อย สวดมนต์อย่างเรียบร้อย แล้วก็ไหว้กราบหนึ่ง นี่กะ กราบหนึ่ง กราบสอง กราบสาม ลวดเลย ปรากฏว่าวูบ วิ่งหน้ามืดอะนะ หลวงพ่อต้านรองเจ้าคณะอำเภอป่าซาง วัดบ้านบ่ากอกนี่ก็ ตี๋ 1 ตี๋ 2 หายใจ๋บ่ออกนะ หายใจ๋บ่ออก ปรากฏว่าเปิ้นเป๋นหลายโรคเนาะ เก๊า เบาหวาน ความดัน ปรากฏว่าต้องฉีดบอลลูนขยาย ใส่ลวดขดในหัวใจ๋นี่นะ ปรากฏว่ามันบ่ขยาย จ๋ำเป๋นต้องฉีดบอลลูน บ่าเดี่ยวนี้หมอเปิ้นหื้อฮักษา เปิ้นก็ลู่ปิ๊กวัดแหละ อันเปิ้นลู่ปิ๊กวัดก็เป๋นจะใดอะ ก็ต้องฟังหมอนะ อยู่ตึกศรีพัฒน์ชั้น 8 ปู้น ก็เลยบ่ได้ปิ๊กเตื้อ อยู่ไปก่อน ส่วนต้านพระครูอาทรวิสุทธิคุณก็ปิ๊กไปวัดละ หลวงพ่อเปิ้นก็ถือว่าบ่ได้ดังใจ๋นะ เพราะว่าเปิ้นก็ เปิ้นเกยไปไหนมาไหนสบาย เกยเตศน์ เสียงก็อ่อนไปเนาะ เสียงก็ลดน้อยถอยลงไป เพราะหยัง เพราะว่าเปิ้นมันเป๋นหั้นเป๋นนี่เนาะ แข้งขาก็บ่ได้สมบูรณ์ดังปรารถนา จะเดินก็บ่ได้ มันบังคับมันบ่ได้ ญาติโยมเอ๋ย แล้วเปิ้นเป๋นคนห้าง เป๋นคนสูง แล้วก็ตังบนใหญ่ ตังลุ่มน้อยเนาะ สวกเต๊าได้ ลวกเด็ก ลวกเด็ก บ่าเดี่ยวนี้ไปบ่ได้ ต้องนั่งรถนะ นั่งบนเตียง นอนบนเตียง สีจะลุกได้ แต่ว่ามันไม่มีแรงนะ ตรงสะเอวเนี่ย ตรงตอนตั๋วตี้บังคับเนี่ย เปิ้นฮ้องว่าตั๋วเฟืองตั๋วจักรเนี่ย มันกระดูกกระด้าวตี้มันอยู่ไปลงตังอันสะโพกอะหยัง มันขึ้นไม่ได้นะ แต่ยกได้อยู่บนเตียง ยกได้อะหยังได้ แต่ว่าเวลาจะลุกยืนมันลุกไม่ได้ ต้องนั่งรถนะ บางต๋นบางคนบางท่าน เปิ้นก็เป๋นอัมพฤกษ์เนาะ อันเนี้ยมันแล้วแต่พยายามประคับประคองต๋นตั๋วแต่ละคนแต่ละท่าน สุขภาพดีไม่มีขายนะ ถ้าอยากได้ก็ต้องปฏิบัติตนเองให้ดีนะ ไม่ต้องอะไรมากมาย ให้อยู่ไปวันๆ สบายๆ อย่างคนบนดอยนี่เปิ้นบ่ใจ้เป๋นหยังเนาะ ลุกได้สบาย อายุเป๋น 40 50 60 70 อะ เอาเจ๊ามาก็นึ่งข้าวเป่าไฟ ทำกิ๋นข้าวกิ๋นน้ำ เข้าป่าละ ตวยปันกำสองกำสาม คนเฒ่าแม่ญิงก็เอาก๋วยก้องไหล่ขึ้นไหล่ละ เจื้อกก้องหัวเยียะ มันก็เป๋นอย่างอี้แหละ ถือว่าเฮาต้านตังหลายเป๋นผู้ตี้ต้องดูแลต๋นตั๋วเป๋นประจ๋ำ เป๋นก๋ำลังใจ๋หื้อกู้คนเนาะ ปี้น้องบ้านล่องต้นขาม ปี้น้องดอยสะเก็ด โยมแม่เรนูเนาะ ปี้น้องตางอันสันทราย หางดงเนาะ ฮอดลมกอย ดอยเต่า รายก๋านคลื่นนี้เถิงไหน วันนี้เป๋นวันจันทร์ก็คงเป๋นรายก๋านของครูบาอาจ๋ารย์หลายรูปหลายต๋น ซึ่งจะต่อๆ กั๋นไป วันพูกจะไปลืมเนาะ วันศีลวันพระ วันพระวันศีลก็ไปวัดไปวา วัดใก้บ้าน มีโอกาสจังหวะก็ทำไป แล้วก็เปิ้นก็จะตานข้าวใหม่กั๋นเนาะ วันตี้ 29 นี่ก็ตานหลัวหิงพระเจ้าเนี่ย ตานข้าวใหม่ ตานข้าวจี่ข้าวหลาม ประเพณีแต่ละตี้แต่ละตาง ตี้วัดจ๊างก๊ำนี่ก็จะตานข้าวใหม่วันตี้ 1 มกรา กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ตานข้าวใหม่เรียบร้อยก็จะมีก๋านสืบจะต๋า มีโอกาสก็มาร่วมกั๋นเนาะ อยู่ใก้อยู่ไก๋ แล้วปี๋ใหม่แล้วไปกรุงเทพฯ มาแล้วก็คงจะเดินทางสัญจรไปตางปู๊นอะ ไปตางอัน ไปอันเมืองปาน แจ้ซ้อนเนาะ ขึ้นไปตางวังเหนือ ขึ้นไปตางพะเยาปู๊นเนาะ ไปแอ่วหาญาติหาโยมตี้เกยไป เพราะบ่าเดี่ยวเปิ้นบ่ได้ยินรายก๋านอาตมาภาพ แต่เบอร์โทรศัพท์ก็มีอยู่ จะไปนอนหั้นตี้นั่นน้อยนี่น้อย เป๋นตี้เป๋นตี้ไป หลังจากวันตี้ 20 ไปแล้วเนาะ 3 มกราไปแล้ว ถ้าบ่ติดงานตี้ไหน ก็คงจะไปด้วย ไปก๋านกิจกรรมงาน เปิ้นฮ้องว่าลงพื้นที่ เอาปฏิทินไปมอบหื้อญาติโยมตี้เปิ้นกิ๋นเปิ้นตานกับเฮามาโดยตลอด วันนี้สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา